وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. ލަހުވަލް ޙަދީޘް، މީގެ މުރާދަކީ ލަވަޔާ މިއުޒިކް. މިހާރު މިކިޔޭ ލަވަތަކަކީ އެއްގޮތަކަށް ހުއްދަވާނެ އެއްޗެއް ނޫން ކަމަށް. އޭގަވެސް މިއުޒިކް ހިމެނިއްޖިއްޔާ އެއީ ޙަރާން އެއްޗެއް ކަމަށް ހުރިހާ ބޭފުޅުން ވިދާޅުވޭ. ޙައްޤަށް އީމާންވާ އެއްވެސް ދެމީހަކު ދެބަހެއް ނުވާނެ. ލަވަ މިއުޒިކާއެކު ޙަރާން ވާނެ ކަމަށް. މިއުޒިކަކީ ވެސް ކަނޑައެޅިގެން ޙަރާން އެއްޗެއްކަން ވަރަށް ޞަރީޙަކޮށް މި ޙަދީޘުން ދޭހަވޭ. މި ލަވަޔާ މިއުޒިކަކީ އެއީ ހުއްދަ އެއްޗަކަށް ނުވޭ. އެއީ ޙަރާމް ކަމެއް. މިއުޒިކް ކުޅުން މަނާ ކަމެއްކަން އޮޅުމެއް ނެތި އެނގޭ. ހުއްދަ ކުރާނެ މީހުންތައް އަންނާނެ، ޙަދީޘުގަ އެބަވޭ އަންނާނެ. މިއުޒިކްގެ ސަބަބުން ތިމާގެ ހިތުގަ ނިފާޤުކަން އުފައްދާދޭ. މި ކަންތައްތަކަކީ އަޅުގަނޑު ދަންނަވާނީ އިސްލާމް ދީނުގަ ޙަރާމްވެގެންވާ ކަމެއް. ހުރިހާ ޢިލްމުވެރިން ވެސް ވަނީ ލަވަޔާ މިއުޒިކަކީ ޙަރާން އެއްޗެއް ކަމުގަ ވިދާޅުވެފަ. މިއުޒިކް ކުޅެ އެ އަޑުއަހާ ހެދުމަކީ ޙަރާމްވެގެންވާ ކަމެއް ކަމުގަ. ލަވަޔާ މިއުޒިކަކީ އެކަމުގެ ސަބަބުން ޙަރާމް ކަންތައްތަކާ. އެބައިމީހުން ވަންނަ ތަނަކަށް ވާހުށީ ވޭންދެނިވި، ޢަޒާބު ދެނިވި ނަރަކަ. މިއުޒިކަކީ އިސްލާމް ދީނުގަ ޙަރާމް އެއްޗެއް. އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް ނޫން. ލަވަޔަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކަމެއް. ލަވަޔަކީ އަދި މިއުޒިކަކީ ދީނުގަ ހުއްދަ ކަމެއް ނޫން. މިއުޒިކް ކުޅޭ ސާމާނުގެ ބޭނުން ކުރުމަކީ ވެސް ޙަރާމް ކަންތައްތައް. އެ ހަމަ ކަނޑައެޅިގެން ޙަރާމް. މިއުޒިކަކީ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއް. އަންހެނުންނާ ފިރިހެނުން އެއްތަނެއްގަ ކުޅިވަރު ކުޅުމާ، ނެށުމާ، ލަވަ ކިޔުމާ މީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. الله أكبر، الله أكبر. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އަދި އަނެއްކާވެސް އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް މި ހުށަހަޅާދެނީ ޖަމްޢިއްޔަތުއްސަލަފްގެ ފަރާތުން ދީނީ ނަސޭހަތްދިނުމުގެ ޙަފްލާއެއް. އާދެ، މައުޟޫޢާގެން އެއްޗެއް ބުނެލުމުގެ ކުރީގަ އެއަށްވުރެ މުހިއްމު މައުޟޫޢަކަށް އެއްޗެއް ބުނެލަން ބޭނުން އެބަވޭ. ކުރިރޭ އެއްފަދައިން މިރޭވެސް ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ، ޖަމްޢިއްޔަތުއްސަލަފް އުފަންވެގެން، މި ޖަމްޢިއްޔާ މިހާތަނަށް ބާއްވަމުން އައި އެންމެހާ ދަރުސްތަކަކީ، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ މި މަހުގެ ތެރޭގަ، މި މަހުގެ 11، 13، 15 މި ތިން ރޭ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ދަރުސްތަކަކީ، ދިވެހިރާއްޖޭ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ލިބެންވާ ހުރިހާ ހުއްދައެއް ލިބިގެން ބޭއްވެމުން އަދި ރޭވެމުންދާ ޖަލްސާތަކެއް. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ މި މަހުގެ ތެރޭގަ ބޭއްވުމަށް ހަމަޖެހުނު ތިން ޖަލްސާއަކީ މާ ކުރީއްސުރެ އިޢުލާނު ކުރެވި، އިޝްތިހާރު ކުރެވިގެން އެނގިގެން ކުރެވެމުންދިޔަ ތައްޔާރީތަކެއް. އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެން ވަނީ އެހެން ފަހަރުތަކާ ޚިލާފަށް މިފަހަރު އަޅުގަނޑުމެންގެ އިސްތިހާރުތަކާ ތަފާތު އެންގުންތައް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކުން ފާސްކޮށް ހުއްދަ ހޯދައިގެން ހިއްޕާފަ މާ ކުރިއްސުރެ. ވީމާ މިކަމަކީ އޮޅުވާލައިގެން ސިއްރުން ވަންހަނާ ގޮތެއްގާ ކުރެވެމުންދާ ކަމެއް ނޫން. އަދި މިހާތަނަށް ސަރުކާރުގެ އެއްވެސް ދާއިރާއަކުން ރަސްމީކޮށް އެއްވެސް ސިފައެއްގާ އަދި ނުރަސްމީކޮށްވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގާ އެކަން އޮޅުން ފިލާނޭ ގޮތަކަށް އަޅުގަނޑުމެން މިކަން ކުރަމުން މިދަނީ ސަރުކާރުގެ އެއްވެސް ޤަވާއިދަކާ އުސޫލަކާ ހިލާފަށްކަމެއް ބަޔާންކޮށްދީފައެއް އަދި ދީފައެއްވެސް ނުވޭ. އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫ. މިރޭގެ މައުޟޫއަކީ އިސްލާމް ދީނުގަ ނުވަތަ އިސްލާމް ދީނުގެ ނަޒަރުގަ މިއުޒިކާ ލަވަ. އިސްލާމް ދީނުގެ ނަޒަރުގަ މިއުޒިކާ ލަވަ. އިސްލާމް ދީނުގެ ނަޒަރުގަ މިއުޒިކާ ލަވައިން ތިޔަބޭފުޅުންނަށް އަންގައިދިނީ ކޮންކަމެއްތޯ؟ އަދި އިސްލާމް ދީނުގެ ނަޒަރުގަ މިއުޒިކާ ލަވަޔަކީ ދިވެހި މުޖްތަމަޢަށް މިއަދު އެކަމާ ބެހޭ ޙަޤީޤަތެއް އޮޅުންފިލަން ކޮންމެހެން މަޖުބޫރު ވެއްޖެ ކަމެއް ކަމުގަ ދެކޭތީ، އަދިވެސް އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް މި މައުޟޫ މި ހުށަހަޅާލަނީ. އެހެނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ އިސްލާމް ދީނުގެ އުސޫލްތަކަށް ނުވަތަ އަސާސްތަކަށް ނުވަތަ އިސްލާމީ ޝަރީޢަތް ތަޝްރީޢު ކުރެވޭ އަސާސްތަކަށް ރުޖޫޢަވެގެން ކަމަށް ހެދިގެން، މި މިއުޒިކާ ލަވަޔަކީ ޙަލާލު ހުއްދަ އެއްޗެއްކަމަށް ބުނެވެމުން ދާ ހިނދުގަ، އަދި އަނެއްބަޔަކު އެއީ ޙަރާމް އެއްޗެއްކަމުގަ ބުނަމުން ދާ ހިނދުގަ، މިކަމުގެ ޙަޤީޤަތް އޮޅުންފިލުވާ، މީގެ އަސްލު އުސޫލްތަކަށް ރުޖޫޢަވުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ މައްޗަށްވާ ވާޖިބަކަށްވާތީ، އެކަން އޮޅުންފިލުވުން މިއަދު އަޅުގަނޑުމެންނަށް މުހިއްމުވެފަ ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާ އަންގަވާފަ ވަނީ، މިފަދަ ދީނީ މައްސަލައެއްގަވެސް އަދި ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްގަވެސް އިޚްތިލާފުވެ، ޚިޔާލު ތަފާތުވެއްޖެ ކަމަށް ވާނަމަ، އެންމެ ފަހުގެ ގޮތް ކަނޑައަޅާނީ ﷲ އާ އެ އިލާހުގެ ރަސޫލް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ސުންނަތުންކަން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ ذَلِكَ خَيْرٌ وَأَحْسَنُ تَأْوِيلًا. ސޫރަތުއް ނިސާގެ އާޔަތެއް. ﷲ ތަޢާލާ މިއަންގަވަނީ، ތިޔަބައިމީހުންގެ މެދުގަ ކަމަކާމެދު ޚިޔާލު ތަފާތުވެ ދެބަސްވެ ތަނާޒުޢު ވެއްޖެ ކަމަށްވާނަމަ، ތިޔަބައިމީހުން ﷲ އާ އެ އިލާހުގެ ރަސޫލްގެ ބަސްތަކާ އެންގެވުންތަކަށް ބަލައިގެން އޭގަވާ ގޮތަކަށް ތިޔަބައިމީހުން ޢަމަލު ކުރާށޭ. އެއީ ކިހިނެއް ވެއްޖެ ކަމަށްވާނަމަ، އެއީ ތިޔަބައިމީހުން ﷲ އަށާ އަދި ޤިޔާމަތްދުވަހަށް އީމާންވާ ބައެއްކަމުގަ ވާނަމޭ. އަދި އެންމެ ރަނގަޅު އޮޅުންފިލުމަކީ، އެންމެ ރަނގަޅު ސާފުކުރުމަކީ އެގޮތަށް އެކަން ކުރުމޭ. ވީމާ، އަޅުގަނޑުމެން މި އެދެނީ، އަޅުގަނޑުމެންގެ މިރޭގެ ޝޭހުގެ ކިބައިން ވެސް އިސްލާމް ދީނުގެ އަސްލު މަސްދަރުތަކުން ސާފުކޮށް ޞަރީޙަކޮށް އެނގެން އޮތް ގޮތުގަ، އިސްލާމް ދީނުގެ ނަޒަރުގަ މިއުޒިކާ ލަވަޔަކީ ކޮންފަދަ ކަމެއްކަން ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދޭ. ތި ޝޭހުންގެ ބަސްތަކުން އަޅުގަނޑުމެންނަށް މިއުޒިކާ ލަވަޔަކީ ޙަލާލު އެއްޗެއްކަން، ހުއްދަ އެއްޗެއްކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑުމެންގެ މިއިން ކޮންމެ ޖަލްސާއެއް ފަށާނީ މިއުޒިކާ ލަވައިން، ނިންމާނީ ވެސް މިއުޒިކާ ލަވައިން. އަދި އަޅުގަނޑުމެން ދިރިއުޅޭނީ ވެސް މިއުޒިކާ ލަވާގަ. އަދި މިސްކިތްތަކުގަ އަޅުގަނޑުމެން ކިޔަވާނީ ވެސް ކޮންމެ ރަކުޢަތެއްގަ ވެސް މިއުޒިކް. ވީމާ، ނުވަތަ ލަވަ. ވީމާ، މިރޭ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ހުށަހަޅާލަނީ، ކުރީ ރޭ އެއްފަދައިން މިސުރުގެ ޖާމިޢުލް އަޒްހަރުން ކިޔަވާ ވިދާޅުވެ ހުންނެވި ވަރަށް ފުންނާބު އުސް ޢިލްމުވެރިއެއް، ފަޟީލަތުއް ޝޭޚުލް އުސްތާޛް މުޙައްމަދު ނަޝީދު އާދަމް. އަޅުގަނޑުމެން ވަރަށް އަދަބުވެރިކަމާއެކު ފަޟީލަތުއް ޝޭޚު ކިބައިން އަޅުގަނޑުމެންނަށް މިކަން އޮންނަ ގޮތް ސާފުކޮށްދެއްވުމަށް އެދި ދަންނަވަން. ފަޟީލަތުއް ޝޭޚް. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފަ ވަނީ، ކަމަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އޮޅުން އަރާފި ކަމުގަ ވާނަމަ، ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަށާ އެކަލާނގެ ރަސޫލާޔަށް އެކަން ރައްދު ކުރުމަށް. އާދެ، ކިހިނެއްތޯ އެކަން އަޅުގަނޑުމެން ކުރާނީ؟ އަޅުގަނޑުމެން ކުރާނީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތަށާ އެކަލާނގެ ރަސޫލާގެ ސުންނަތަށް އަޅުގަނޑުމެން ރުޖޫޢަވުން. ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކަން ކުރާނީ؟ އެކަން ކުރާނީ އެކަމާ ބެހޭ ޢިލްމު ލިބިފައިވާ ފަރާތްތަކާ އަޅުގަނޑުމެން ސުވާލު ކުރާނީ. އެ ސަބަބަކީ މި ޢިލްމު މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. ވިސްނާވަޑައިގަންނަވާ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ވަޙީ ބާވާލެއްވިއިރު، އެކަލޭގެފާނަށް ބާވާލެއްވި ފުރަތަމަ ވަޙީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ހަނދާންކޮށްދެއްވިއިރުގަ މި ހަނދާންކޮށްދެއްވީ ކޮން ނިޢުމަތެއްގެ ވާހަކައެއްތޯ؟ މި ހަނދާންކޮށްދެއްވީ ޢިލްމުގެ ވާހަކައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، علم الإنسان ما لم يعلم. އާދަމްގެފާނު ހައްދަވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް އެކަލޭގެފާނަށް ސަޖިދަ ކުރުމަށް އެންގެވި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނު ވަނީ މާތްކުރައްވާ މަތިވެރި ކުރައްވާފަ. އެހެންވީމަ، މަލާއިކަތް ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނާ އާދަމްގެފާނުގެ ދަރިކޮޅު ބިމުގަ ވަޒަންވެރި ކުރައްވާ ޚަބަރު އެބޭފުޅުންނަށް ލިބިވަޑައިގެންނެވުމުން އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭބޭކަލުންނަށް އެކަމާ ބެހޭގޮތުން ޖަވާބު ދެއްވިއިރުގަ މި އަންގަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އާދަމްގެފާނަށް ޢިލްމު ދެއްވާފަކަން. އަދި މި އަންގަވަނީ، وعلم آدم الأسماء كلها. އެހެންވީމަ، ޢިލްމަކީ ވަރަށް މަތިވެރި ނިޢުމަތެއް، ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތަކީ އަޅުގަނޑުމެން އަމިއްލައަށް ހޯދޭނެ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމުން މެނުވީ އެ ނިޢުމަތެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. ކިތަންމެ މަތިވެރި ފަރާތަކަށް ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު ދެއްވުމުން މެނުވީ އެ ޢިލްމެއް ނުލިބޭނެ. އެހެންވެގެން ނޫންތޯ މަލާއިކަތް ބޭކަލުން އެ ވިދާޅުވަނީ، އަދަބުވެރިކަމާއެކީގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ދަންނަވަނީ، سبحانك لا علم لنا إلا ما علمتنا. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޢިލްމެއް ފިޔަވާ އެބޭފުޅުންނަކަށް ވެސް ލިބިވަޑައިގެންފަކާ ނެތް، އަދި އަޅުގަނޑުމެންނަކަށް ވެސް ނުލިބޭނެ. އެހެންނަމަވެސް، ޢިލްމު ހޯދުމުގެ މަގު އަޅުގަނޑުމެންނަށް ތަނަވަސްކޮށްދެއްވާފައި އެބައި. އެ ޢިލްމު ހޯދުމުގެ މަގު ތަނަވަސްކޮށްދެއްވާފަ ނިންމަވާލެއްވީކީ ނޫން، އެ ޢިލްމު ހޯދުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަނީ. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވާ ގޮތުގަ، طلب العلم فريضة على كل مسلم. އާދެ، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ފަރުޟުވެގެންވާ ކަމެއް ޢިލްމު އުގެނުމަކީ، ޢިލްމު ހޯދުމަކީ. އެ ކޮން ޢިލްމެއްތޯ؟ އެއީ ފައިދާ ކުރަނިވި، މަންފާ ކުރަނިވި ދީނީ ޢިލްމު، ޝަރްޢީ ޢިލްމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ބޭނުންވާ ޢިލްމު. ކޮންމެއަކަސް މި ޢިލްމު އުގެނުން އެއީ ވާޖިބެއް އަޅުގަނޑުމެންގެ މައްޗަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ބޭނުންވާ މިންވަރަށް އެ ޢިލްމު އުގެނުން އެއީ ހަމަ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް، އަންހެނުންނާ ފިރިހެނުންގެ މައްޗަށް ވާޖިބެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތަކުން ދުރުހެލިވެވޭ މިންވަރަށް އެ ޢިލްމު އުގެނުން އެއީ ކޮންމެހެން ވެސް ވާޖިބެއް. އެހެންވީމަ ޙަރާމް ކަންތަކުން އަޅުގަނޑުމެންނަށް ދުރުވެވެން އަންނަނީ، ވާޖިބު ކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވެން އަންނަނީ ޢިލްމު އުގެނިގެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މައްޗަށް އެކަން ވާޖިބުވެއްޖެ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑާ އަދި ތިބޭފުޅުން މިތަނަށް ޙާޟިރު މިތިބީ އެކަމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެން ކިބައިން ޤަބޫލު ކުރައްވާށި. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެންނަށް ދެއްވާ ދަރުމަ ކުރައްވާށި. ދެން ޢިލްމު ލިބިފައިވާ ފަރާތްތަކާ ސުވާލު ކުރަން އަޅުގަނޑުމެންނަށް މި އަންނަނީ، މި އޮންނަނީ އަންގަވާފަ. ސުވާލު ކުރުމުން އެމީހުންގެ ވާޖިބެއް އަޅުގަނޑުމެންނަށް އެ ޢިލްމު އުގަންނައިދިނުން، އެ ޢިލްމު އަޅުގަނޑުމެންނަށް ދިނުން. އެހެންވީމަ، ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތެއްގެ ކަމުގަ ފޮނުވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާ ގޮތުގަ، ޢިލްމުވެރިވުމަށްފަހުގަ، އެ ޢިލްމު އެހެން މީހުންނަށް އުގަންނައިދޭ މީހާއަށްޓަކާ ހުރިހާ އެއްޗެއް ވެސް އިސްތިޣްފާރު ކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަޔަށް މަޣްފިރާ ދެއްވުން އެ ދުޢާ ކުރާނެ. ކަނޑުގަ އުޅޭ މަހަށް ދަންދެން. އަދި ކަނޑުގަ އުޅޭ މަހަށް ދަންދެން ހުރިހާ އެއްޗެއް އޭނައަށްޓަކާ އިސްތިޣްފާރު ކުރާނެ. މީ ކާކުތޯ؟ ޢިލްމު ލިބިފަ އެ ޢިލްމު އުގަންނައިދޭ މީހާއަށް. ދެން ޢިލްމު އުގަންނާ ނުދޭ މީހާއަށްޓަކާ އޮތީ ކޮން ގޮތެއްތޯ؟ ޢިލްމު އުގަންނާ ނުދޭ މީހާ، މާނައަކީ ޢިލްމު ފޮރުވާ ވަންހަނާ ކުރާ މީހާޔަށް، އަދި ޢިލްމު އެހެން މީހުންނަށްޓަކާ ފޯރުކޮށްދިނުމަށް ހުރަސް އަޅާ މީހާއަށްޓަކާ އޮތީ ކޮންކަމެއްތޯ؟ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، إن الذين يكتمون ما أنزلنا من البينات والهدى من بعد ما بيناه للناس في الكتاب أولئك يلعنهم الله، أولئك يلعنهم الله ويلعنهم اللاعنون. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި އާޔަތުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ގޮތުގަ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އާޔަތްތައް ބާވާލައްވާ ތެދުމަގު ބަޔާންކޮށްދެއްވުމަށް ފަހުގަ، ދެން އެ މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށް ފަހުގަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޢިލްމު، ބާވާލެއްވި ތެދުމަގު ވަންހަނާކޮށް ފޮރުވާ ރައްކާކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާނެ. އަދި ލަޢުނަތް ދޭ ހުރިހާ އެންމެން އެމީހަކަށް ލަޢުނަތް ދޭނެ. އަލްއިމާމް އިބްނު ކަޘީރު މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، މި ކާތިމުލް ޢިލްމް، ޢިލްމު ވަންހަނާ ކުރާ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާނެތޭ، މަލާއިކަތް ބޭކަލުން ލަޢުނަތް ލައްވާނެތޭ، އަދި ހުރިހާ މީސްތަކުން ލަޢުނަތް ދޭނެތޭ. އެމީހުންގެ ތެރެއިން ޢަރަބީންނާ ޢަޖަމީންނާ ބުއްދިއެއް ހުރި ކޮންމެ މީހަކު އެމީހުންނަށްޓަކާ ލަޢުނަތް ދޭނެ. ޤިޔާމަތް ދުވަހުން އެމީހުންނަށް މި ލަޢުނަތް ޙައްޤުވެގެން ދާނެ. والله أعلم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިވަނީ ޢިލްމު ވަންހަނާކުރުން މަނާކުރައްވާފަ. ޢިލްމު ވަންހަނާކުރަން އެއްވެސް މީހަކު މަސައްކަތެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކަށް ލިބިފާވާ ޢިލްމު ވަންހަނާކުރަން މަސައްކަތް ކޮށްފި މީހަކަށް އެބަ ލަޢުނަތް ލިބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް ޙައްޤުވޭ، މީސްތަކުންގެ ލަޢުނަތް ޙައްޤުވޭ. ދެން ވިސްނާވަޑައިގަންނަވާ، އަމިއްލައަށް ލިބިފާވާ ޢިލްމު ވަންހަނާކުރުމުގެ އިތުރަށް އެހެން ފަރާތަކުން މި ޢިލްމު މީސްތަކުންނަށް ފޯރުކޮށްދޭން އުޅޭއިރުގަ އައިސް އެކަމަށް ހުރަސްއަޅާ، އެކަން މަގުމައްޗާ ދޮރުތަކާ ތަންތަން ބަންދުކޮށްފަ، މި ދީނީ ދަރުސް ދިނުމަށްޓަކާ ހުރަސްއަޅާ މީހުންނަށް މި އާޔަތުގަ މިވާ ވަޢީދު ޙައްޤު ނުވެދާނެތޯ؟ އިރާދަކުރެއްވިއްޔާ ޙައްޤުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން ޙައްޤުވާނެ. އެހެން މިއަދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އައިސް މިތިބީ ޢިލްމުގެ މަޖްލިސަކަށް، ޢިލްމުގެ ދަރުސަކަށް. އަދި ޢިލްމު ފާޅުކުރުން، ޢިލްމު ފެތުރުން އެއީ އަޅުގަނޑުމެންގެ ވާޖިބު. އެހެންވެގެން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވާ ގޮތުގަ ކޮންމެ މުސްލިމެއްގެ މައްޗަށްވެސް އަނެއް މުސްލިމާއަށްޓަކާ އަދާކުރަން ޖެހޭ ޙައްޤުތަކެއްވޭ. އަދި ހަ ކަމެއްވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ކޮބާތޯ؟ وإذا استنصحك فانصحه. ތިބާގެ ކިބައިން ނަޞީޙަތަށް އެދެވިއްޖިއްޔާ، އޭނައަށް ނަޞީޙަތް ދޭށޭ. މީގެ ތެރޭގަ ހިމެނޭ ދީނީ ޢިލްމާ ދުނިޔަވީ ޢިލްމު. ދުނިޔަވީ ޢިލްމު ވެސް އޭގެ ތެރޭގަ ހިމެނިގެންދޭ. މީހަކު މަގު އޮޅިގެން މިވެނި ގެއެއް ހުންނަނީ ކޮން މަގެއްގަ ހެއްޔޭ އަހާފިއްޔާ، އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމް އަޚަކު އަހާފިއްޔާ، ދެން އެ ސުވާލު ކުރެވުނު މީހާޔަށް އެކަމާ ބެހޭ މަޢުލޫމާތު ލިބިފައިވަންޏާ، އެ މަޢުލޫމާތު ތެދުވެރިކަމާއެކީ ދިނުމަކީ ކޮންމެ މުސްލިމެއްގެ ވެސް މައްޗަށް ވާޖިބެއް. މިދެންނެވީ ދުނިޔަވީ ކަންތައްތަކުގަ ވެސް މަޢުލޫމާތު ފާޅުކޮށް ހާމަކުރުމަކީ މުސްލިމުންގެ މައްޗަށް އޮތް ވާޖިބެއް. އެހެންވެއްޖިއްޔާ އެކަން އަދި މާ ބޮޑަށް އޮންނާނެ ދީނީ ކަންތައްތަކުގަ. ދީނީ ކަންތައްތަކުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މީހަކު އައިސް އަހަންދެން ހުންނާކަށް ނުޖެހޭނެ. އެހުމުގެ ކުރީގަ، މީހަކާ ސުވާލު ކުރުމުގެ ކުރީގަ އެ ޢިލްމު ފަތުރާ، އެ ޢިލްމު މީސްތަކުންނަށް އޮޅުންފިލުވާދީ ހަދަން ޖެހޭނެ. އެމާ ދީނީ ޙުކުމެއް އޮޅުންފިލުވުމަށްޓަކާ މީހުންނަށް އޮޅިގެން އުޅޭ ޙާލަތުގަ ޢިލްމު ލިބިފާވާ މީހާ ތެދުވެ، އެހެން މީހުންނަށް އެކަން ބަޔާންކޮށްދޭން ޖެހޭނެ. ބަޔާންކޮށްދީފަ އެމީހުންނަށް ތެދުމަގަށް ގޮވާލަން ޖެހޭނެ. އަދި ތެދުމަގަށް ގޮވާލާފަ ނުބައި މަގުން އެއްކިބާވުމަށް އަޅުގަނޑު އެ މީސްތަކުންނަށް އަމުރު ކުރަން ޖެހޭނެ. އެހެން މިއަދު މިރޭ އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މި ދަޢުވަތު ދެނީ މި މިއުޒިކާ ބެހޭގޮތުން އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފާ ޙުކުމާ ބެހޭގޮތުން އަޑުއެއްސެވުމަށް، އެކަމާ ބެހޭގޮތުން އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފާވާ ޙުކުމްގެ އޭގެ ތަފްޞީލް އަޑުއެއްސެވުމަށް. ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ދަޢުވަތު ދޭއިރު، މިކަމާ ބެހޭ ޙުކުމް ބަޔާންކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަޢުވަތު ދެނީ އަޅުގަނޑުގެ އަޚް އަލްއުސްތާޛް އާދަމް ޝަމީމަށް. އާދެ، އަލްއުސްތާޛް އާދަމް ޝަމީމް. الحمد لله حمدا حمدا، والشكر له شكرا شكرا، والصلاة والسلام على نبي المختار وعلى آله وأصحابه الأخيار ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، ބަޔާންވެދިޔަ ފަދައިން އިސްލާމް ދީނުގެ އެއްވެސް މައްސަލައެއް، ދީނުގެ އެއްވެސް މައުޟޫޢެއް އަޅުގަނޑުމެން ޙާޞިލު ކުރާނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭ އެއްޗަކީ ﷲ ގެ ފޮތް ކީރިތި ޤުރްއާން. އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކަމުން މިދާ މައުޟޫޢު ކީރިތި ޤުރްއާނުގަ ވަރަށް ޞަރީޙަކޮށް، ވަރަށް ފުރިހަމަޔަށް ބަޔާން ކުރައްވާފަވޭ. އާދެ، މިއުޒިކާ ލަވަ، މި މައުޟޫޢާ ބެހޭ ގޮތުން ކޮންމެ މުސްލިމަކަށް ވެސް އެންމެ ފުރަތަމަ ސުވާލު އުފެދެނީ، ކީރިތި ޤުރްއާނުގަ ލަވަޔާ މިއުޒިކް ޙަރާމް ކޮށްފަ ނުވަތަ ޙަރާމް ކުރައްވާފަ ކޮބާ ހެއްޔޭ؟ ކީރިތި ޤުރްއާނުގެ އެއްވެސް އާޔަތެއް ނުފެނޭ ލަވަޔާ މިއުޒިކް ޙަރާމް ކުރައްވާފަ ވަނިކޮށެއް. އެހެންކަމުން އަޅުގަނޑު މިއަދު މި ޙަޤީޤަތް ބަލާލުމަށްޓަކާ ކީރިތި ޤުރްއާނުގެ ބައެއް އާޔަތް އަޅުގަނޑު ތިޔަބޭފުޅުންގެ ކުރިމަތީގަ ގެނެސްދެވޭތޯ ބަލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. މީސްތަކުންގެ ތެރޭގަ ވޭ ލަހްވުލް ޙަދީޘް އިޚްތިޔާރު ކުރާ ބަޔަކު. މީސްތަކުންގެ ތެރޭގަ ވޭ ލަހްވުލް ޙަދީޘް ގަނެ ވިއްކާ ބަޔަކު. ليضل عن سبيل الله بغير علم، ޢިލްމަކާ ނުލާ، އެބައިމީހުންގެ ޖާހިލުކަމާއެކުގަ، އެއީ މީސްތަކުން ﷲގެ މަގުން ފުރެއްދުމަށްޓަކައި. ނުވަތަ އެއްޗަކީ ﷲގެ މަގުން މީސްތަކުން ފުރައްދާ އެއްޗެކޭ. أولئك لهم عذاب مهين. މި ބައިމީހުންނަށްޓަކާ އިހާނަތްތެރިވެގެންވާ، ނިކަމެތިވެގެންވާ ޢަޛާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އާދެ، ޝައްކެއްނެތް، ކީރިތި ޤުރުއާނުގެ އާޔަތެއް އަޅުގަނޑުމެން ކިޔަވާ، އޭގެ މާނަ ކުރާއިރުގަ، އިސްލާމް ދީނުގެ ހުރިހާ ޢިލްމުވެރިންގެ އުޞޫލާ ޤަވާޢިދާ ހަމަތަކަކީ، ހަމަޔަކީ، ކީރިތި ޤުރުއާނާ މެދުގަ އެއްވެސް މީހަކު އެމީހެއްގެ ބުއްދިޔާ ވިސްނުމުން ހިތަށް އެރިހާ މާނައެއް ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އެގޮތުން ކީރިތި ޤުރުއާނުގެ ތަފްސީރު އަމިއްލަ ބުއްދިޔަށް ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގެ ތަފްސީރު ބަލަން ޖެހޭނީ ޤުރުއާނު. އަދި ހަމަ އެއާއެކުގަ ކީރިތި ރަސޫލާގެ ސުންނަތު. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް އާޔަތުގެ ތަފްސީރުގަ ނުލިބިއްޖިއްޔާ، އެ މާތް ރަސޫލާގެ އަރިހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާނާ މި ޤުރުއާނުގެ ޢިލްމު ބާވާލެއްވި. އަދި އެ ޢިލްމު ތާޒާކޮށް، ފުރިހަމަޔަށް އެ މާތް ނަބިއްޔާގެ އަރިހުން އުނގެނި ވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުންގެ އަރިހުން، އެއިން ބޭފުޅެއްގެ ބަސްފުޅެއް ނުވަތަ އެއިން ބޭފުޅެއްގެ ޤައުލަކުން އަޅުގަނޑުމެން ތަފްސީރު ކުރަން ޖެހޭނީ. އެއަށްފަހުގަ ތާބިޢު ތާބިޢީންނާ، ތާބިޢުލް އަތްބާޢު، އާދެ، މި އުއްމަތުގެ އެންމެ ހެޔޮ ތިން ޤަރުނުގެ ޢިލްމުވެރިންގެ ގާތުން. އެހެންވީމަ، މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެން އަމިއްލަޔަށް މި ލަހުވުލް ޙަދީޘް، އެއްޗެއް އިންސާނުން އިޚްތިޔާރު ކުރުމުން ﷲގެ މަގުން ފުރެދިގެންދާ ލަހުވުލް ޙަދީޘް، އެއްޗެއްގެ ސަބަބުން އެއްޗެއް މެދުވެރިކޮށް ﷲގެ ދީނަށް ޖޯކު ޖަހާ ފުރައްސާރަ ކުރެވޭ ލަހުވުލް ޙަދީޘް، އެއްޗެއްގެ ސަބަބުން އިންސާނުން ޣާފިލުވެ މަޝްޣޫލުވެގެންދާ ލަހުވުލް ޙަދީޘަކީ ކޯޗެއްތޯ؟ މި އުއްމަތުގެ އެންމެ ބޮޑު އެއް ޢިލްމުވެރިޔާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭފުޅަކަށް ޢިލްމު ދެއްވުމަށް އެދި ﷲގެ ޙަޟްރަތުން ދުޢާ ކުރައްވާފައިވާ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެކަލޭގެފާނާ މެދުގަ ސުވާލު ކުރެވުނީ މި އާޔަތުގަ ބާވާލެވިގެންވާ ލަހުވުލް ޙަދީޘަކީ ކޯޗެއްތޯއޭ؟ ޖަވާބުގަ ވިދާޅުވަނީ ކީކޭތޯ؟ هو الغناء والذي لا إله إلا هو. هو الغناء والذي لا إله إلا هو. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އިލާހަކު ނުވާކަމަށް ހެކިކޮށް އެ އިލާހު ގަންދީ ބުނަމޭ. އެއީ ލަވައެއް. ﷲ ގަންދީ ހުވާކޮށް ބުނަމޭ. އެއީ ލަވައެއް. ދެން އެއްވެސް އާދަމްގެ ދަރިޔަކަށް، އެ މާތް ޞަޙާބީންނަށް ފަހުގަ އެއްވެސް އާދަމްގެ ދަރިޔަކަށް ޙައްޤު އެބައޮތްތޯ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅު ދޮގުކޮށް، އޭގެ މައްޗަށް ބަސް ބުނުމުގެ؟ ނޫން. އަދި ކިއެއް، އެ ބަސް ތެދުކޮށް، އޭގެ ތެރެއަށް ވަދެދާނެ އިތުރު އެއްޗެއް ހުރެއްޖިއްޔާ ބަޔާންކޮށްދިނުމަކީ މައްސަލައެއް ނޫން. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން މަޝްހޫރު ޢިލްމުވެރި، މަޝްހޫރު މުޙައްދިސް، ފަސް ހަ މުޙައްދިސުން މި ބަސްފުޅު ނަޤުލު ކުރައްވާ، ޞައްޙަ ސަނަދުން ބަޔާން ކުރައްވާފައިވޭ އެއީ ލަވަ ކަމުގަ. އަދި މި ހިސާބުން ނިމުނީކީ ނޫން. ހަމަ އެއާއެކުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭގެ ދަރިފުޅު ޢަބްދުﷲ ބިން ޢައްބާސް، ޙިބްރުލް އުއްމަ، ތަރްޖަމާނުލް ޤުރްއާން، ކީރިތި ޤުރްއާންގެ ތަރްޖަމާން، މި ލަޤަބު ލިބިގެންވާ ޞަޙާބީ، އުއްމަތުގެ ޢިލްމުވެރިޔާގެ ލަޤަބު ލިބިގެންވާ ޞަޙާބީ، މަޝްހޫރު ޢިލްމުވެރިޔާ ވިދާޅުވަނީ މި އާޔަތާ މެދުގަ، هو الغناء وأشباهه، ލަހުވުލް ޙަދީޘަކީ ލަވަޔާ އެބާވަތުގެ އެންމެހާ އެއްޗިއްސެއް. އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ވެސް މި ޤައުލު، މި ބަސްފުޅު ޞައްޙަ ސަނަދުން އެތަން އެތަން މުޙައްދިސުންނެއް ރިވާ ކުރައްވާ ބަޔާން ކުރައްވާފަވޭ. އާދެ، ލަހުވުލް ޙަދީޘް މި އާޔަތުގެ މާނައިގަ، މި އާޔަތުގެ ތަފްސީރުގަ އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ދަރިވަރު ޢިކްރިމާ ރަޙިމަހުﷲ، މަޝްހޫރު ތާބިޢީންގެ ޢިލްމުވެރިއެއް ވިދާޅުވަނީ، هو الغناء، ލަހުވުލް ޙަދީޘަކީ ލަވައެއް. ހަމަ އެއާއެކުގަ އަނެއް މަޝްހޫރު ތާބިޢީންގެ ބޮޑު ޢިލްމުވެރިޔާ، މުފައްސިރު، ތަފްސީރު ޢިލްމުވެރިޔާ މުޖާހިދު ވިދާޅުވަނީ، اللهو الطبل. ލަހުވަކީ ބެރެއް. އޭގެ މާނަޔަކީ ލަވަޔާ މިއުޒިކް. މި ލަހުވުލް ޙަދީޘްގެ މާނަޔަކީ ލަވަޔާ މިއުޒިކް. ހަމައެއާ ވިދިގެން އިސްލާމް ދީނުގެ މަޝްހޫރު ބޮޑެތި ޢިލްމުވެރިން ކުރެ، ތާބިޢީންގެ މަޝްހޫރު ޢިލްމުވެރިން ކުރެ، އަލްއިމާމް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ އަރިހުން ސުވާލު ދެންނެވުނީ، މި އާޔަތް ބާވައިލެވުނީ ކޯއްޗަކާ މެދުގަތޯ، ކޮން ކަމަކާ ބެހޭ ގޮތުންތޯ؟ ވިދާޅުވަނީ، في الغناء والمزامير، ލަވަޔާ މިއުޒިކާ ބެހޭ ގޮތުންނޭ ތި އާޔަތް ބާވައިލެވުނީ. އަދިވެސް، އަދިވެސް އެތަން އެތަން ޢިލްމުވެރިންނެއް، އަދި ޚާއްޞަކޮށް އެ ތާބިޢީ ބޭކަލުންގެ ފަހުން ވަޑައިގެންނެވި އެންމެހާ ސުންނަތުގެ ބޮޑެތި ހުރިހާ ޢިލްމުވެރިން ވެސް މި އާޔަތުގެ މާނަ ކުރައްވާފަ ވަނީ އެއީ ލަހުވުލް ޙަދީޘަކީ ލަވަޔާ މިއުޒިކް ކަމުގަ. މި ބަހާ ޚިލާފުވާ އެއްވެސް ބަހެއް އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ، ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ، ތާބިޢު ތާބިޢީންގެ ތެރޭގަ މި އުއްމަތުގެ އެންމެ ހެޔޮ ތިން ޤަރުނު ނިމިގެން ދިޔައިރުގަ ވެސް މި ބަހާ ޚިލާފުވާ ބަހެއް ފެންނާކަށް ނެތް. އަދި ހަމަ އެއާއެކުގަ މިއަދާ ހަމަޔަށް މި އުއްމަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާގެން ތެދުވެ ވަޑައިގެންނެވި ބޮޑެތި މުޙައްދިސް، ފިޤުހުވެރި، އިމާމު، ޢިލްމުވެރިންގެ ތެރޭގަ ސުންނަތުގެ އެއްވެސް ޢިލްމުވެރިޔަކު މި އާޔަތުގެ ތަފްސީރުގަ ލަހުވުލް ޙަދީޘްގެ މާނަޔަކީ ލަވަޔާ މިއުޒިކް ނޫން، ލަވަޔާ މިއުޒިކެއް ނޫނޭ ވިދާޅުވެ މިއަށް އިންކާރު ކުރައްވާފަކާ ނުވޭ. އަދި ކީއްތޯ؟ އެއީ ލަވަޔާ މިއުޒިކާ އޭގެ ތެރަށް ވަންނަ އެންމެހާ ބާޠިލު ބަސްތަކާ، ﷲ އާ ރަސޫލާގެ އުރެދުމަށް، އިސްލާމް ދީނުގެ އަޙްކާމްތަކާ ޚިލާފަށް ދެކެވޭ ވާހަކަތަކާ، ޣީބަ ބުނުމާ، ދޮގުހެދުމާ، އެންމެހާ ނުބައި ވާހަކަތަކެއް މީގެ ތެރަށް ވަދޭ. އެހެން ނަމަވެސް މި އާޔަތުގެ މާނަޔަކީ ނުވަތަ މީގެ އަސްލު މުރާދާ މަޤްޞަދަކީ ލަވަޔާ މިއުޒިކް. އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، ތާބިޢު ތާބިޢީންގެ ޢިލްމުވެރިން ލަހުވުލް ޙަދީޘްގެ މާނަ ކުރެއްވީމާ، އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރިން މި މާނަޔާ މެދުގަ ވިދާޅުވެފައިވާ ބަސްތަކުގެ ތެރެއިން ބައްލަވާ، އުއްމަތުގެ އެންމެ މަޝްހޫރު، އެންމެ ބޮޑު އެއް އިމާމެއް، އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ويكفي تفسير الصحابة والتابعين للهو الحديث الغناء. ލަހުވުލް ޙަދީޘްގެ މާނަޔަކީ ލަވަ ކަމުގަ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން އެ މާނަ ކުރެއްވުން އެއީ މި އުއްމަތަށް ފުދިގެންވޭ. އެއީ ލަހުވުލް ޙަދީޘްގެ މާނަޔަކީ ލަވަޔާ މިއުޒިކުކަން. އަލްއިމާމް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ މިހެން. އާދެ، މީ އެއް އާޔަތް. ހަމަ މިއާ ވިދިގެން އަދިވެސް އިތުރު އާޔަތްތައް ޢިލްމުވެރިން އޭގަ ލަވަޔާ މިއުޒިކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ، މަނާ ކުރައްވާފައިވާ ކަމަށް އިޝާރަތް ލިބޭ ބައެއް އާޔަތްތައް ވޭ. އޭގެ ތެރެއިން ދެވަނަ އާޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާ ސޫރަތުގެ 64 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، واستفزز من استطعت منهم بصوتك وأجلب عليهم بخيلك ورجلك. ޝައިޠާނާ، އިބިލީސް، އައްރަޙްމާނަށް އެންމެ ފުރަތަމަ ކާފަރުވީ މަޚްލޫޤު، އަދި އާދަމުގެ ދަރީންގެ ޢަދާވަތްތެރިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ އިލާހުގެ އަޅުތަކުން މަގުފުރައްދާނެ ކަމަށް، އެ އިލާހުގެ އަޅުތަކުން ގެއްލެނި ކުރައްވާނެ ކަމަށް، އެ އިލާހުގެ އަޅުތަކުން ހަލާކު ކުރާނެ ކަމުގަ ވަޢުދުތައް ކޮށް، އުއްމީދުތައް ކޮށް، ﷲ ގެ ޙަޟްރަތުގަ އެ ވާހަކަ ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިބިލީސަށް ޗެލެންޖް ކުރައްވާ ވަޙީ ކުރައްވަނީ، واستفزز من استطعت منهم بصوتك. ކަލެޔަށް ކުޅަދާނަކަން ލިބިގެންވާ މީހެއް. واستفزز من استطعت منهم. އާދަމްގެ ދަރީންނާ ޖިންނީން ކުރެ، ކަލެޔަށް ކުޅަދާނަކަން ލިބިގެން ވާހާ މީހަކު މަގު ފުރައްދާށޭ، بصوتك، ކަލޭގެ އަޑުން. وأجلب عليهم بخيلك ورجلك. އަދި އެބައިމީހުން ދަމާ ގެނަސް، އެބައިމީހުން ޟަޢީފްކޮށް، ނިކަމެތިކޮށް، މަގުފުރައްދާށޭ، ނުބައި ކަންތައްތަކަށް ގެންދާށޭ، ކަލޭގެ ސަވާރީގަޔާ، ކަލޭގެ ފައިމަގުގަ. ޝައިޠާނާގެ އަޑަކީ ކޮބައިތޯ؟ އަނެއްކާވެސް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. ޝައިޠާނާގެ އަޑާ މެދުގަ، މިތަނުގަ މިވާ صوتك، ޝައިޠާނާގެ އަޑާ މެދުގަ އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ވިދާޅުވެފައި ވަނީ، އެގޮތުން މުޖާހިދު މި އާޔަތުގެ ތަފްސީރު ކުރައްވާ ވިދާޅުވަނީ، وصوته الغناء والباطل. ޝައިޠާނާގެ އަޑަކީ ބާޠިލު ހުރިހާ އެއްޗެކޭ. އަދި ލަވައެއް. އަދި އެހެން ތަނެއްގަ ވިދާޅުވަނީ، هو اللهو والغناء والمزامير. އެއީ ލަވަޔާ މިއުޒިކުގެ ސާމާނޭ، ލަވަޔާ މިއުޒިކުގެ އަޑުތަކެއް. އަލްއިމާމް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، فكل متكلم في غير طاعة الله أو مصوت به يراع. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުރެދުމުގަ ވާހަކަ ދައްކާ ކޮންމެ މީހަކު އެ ދައްކާ ވާހަކަ، އަދި މިއުޒިކް ސާމާނު ބޭނުންކޮށްގެން އިއްވޭ އަޑު، އެއީ مزمار أو دف حرام أو طبل فذلك صوت الشيطان. ދުންމާރިޔާ، ތާރަޔާ، ބެރާ އަދިވެސް މިއުޒިކުގެ އެންމެހާ އަޑުތަކަކީ އެއީއޭ ޝައިޠާނާގެ އަޑަކީ. އެ އަޑުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން މަގުފުރެއްދުމަށްޓަކާ ޝައިޠާނާ އިޚްތިޔާރު ކުރާ އެއްޗެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ފުރައްދާ އެބައިމީހުން މަޝްޣޫލުކޮށް، ﷲ ގެ ޛިކުރާ ދުރުހެލިކޮށް، އެ އިލާހުގެ ދީނީ ވާޖިބުތައް އަދާކުރުމުން މީހުން މަޝްޣޫލު ކުރުވުމަށްޓަކާ ޝައިޠާނާ އިސްތިޢުމާލު ކުރާ އެންމެ ބޮޑު އެއް ޙަރުބު އެއީ މިއުޒިކް. އެހެންވީމާ، އިސްލާމް ދީނުގެ ޢިލްމުވެރިން މިތާގަ ޝައިޠާނާގެ އަޑުގެ މާނަވެސް ކުރައްވާފަ ވަނީ އެއީ މިއުޒިކާ ލަވަ ކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޖުމު ސޫރަތުގެ 59، 60، 61 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ. أفمن هذا الحديث تعجبون وتضحكون ولا تبكون وأنتم سامدون. ތިޔަބައިމީހުން ދޮގުކޮށް އިންކާރު ކުރުމަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރުއާނާ މެދުގަ ހެއްޔޭ ތިޔަބައިމީހުން ތީ ޢަޖާބުވެގެން އުޅެނީ؟ އެއީ ބާވާ ނުލެވޭނެ އެއްޗެއްކަމަށް، އެއީ އިންސާނުންނަށް ތެދުމަގު ދައްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުކުރައްވާނެ ކަމެއްކަމަށް ކަލޭމެން ޢަޖާބު ވަނީ ހެއްޔޭ؟ وتضحكون ولا تبكون. އަދި ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ތިޔަބައިމީހުން ފުރައްސާރަކޮށް ޖޯކު ޖަހާ ހީ ހަދައޭ. ولا تبكون. އެކަމަކު އެ އާޔަތްތައް އަޑުއަހާ އިލާހީ ވަޢީދުތަކާ އެ އިލާހުގެ ކޯފާއާ ބިރުން ތިޔަބައިމީހުން ނުރޮއޭ. وأنتم سامدون. ތިޔަބައިމީހުން މިއުޒިކާ ލަވައިގައި ވަގުތު ހޭދަކުރަނީ.